전화왕은 1909년 평안남도 출생으로 일본 교토 화단에서 활동한 제1조선인 1세대 화가입니다. 전화왕의 작품은 1982년 화업 50주년을 기념한 전시회가 한국에서 개최되어 국내에 알려졌습니다. 1993년과 1999년에 광주시립미술관 하정우 컬렉션에 작품의 다수가 소장되면서 국내에서 그 작품을 볼 수 있게 되었습니다. 제1조선인 예술가의 발자취와 함께 한국전쟁의 아픔과 평화의 염원을 담은 그 작품은 한국 근현대 미술사를 볼 수 있는 소중한 자산입니다. 그 회화에 담긴 생명 존엄과 평화의 메시지를 작품을 따라가며 살펴보도록 하겠습니다. 어릴 적부터 문학과 그림에 각별한 재능을 보인 전화왕은 일본 식민지 시절 현실과 동떨어져 그림을 그리는 생활에 회의를 느끼게 됩니다. 그는 1936년 이후 탁발을 하며 지내다가 일본 교토로 건너가 무소유와 참회를 기본 정신으로 하는 일등원 생활을 시작합니다. 전화왕은 그곳에서 다시 붓을 들게 됩니다. 이 시기에 그는 일등원 사람들과 풍경 등 주변을 담담히 그려나갑니다. 흑백 독판으로 전하는 자화상에는 수행을 위해 짧게 머리카락을 자른 채 그림 도구를 들고 있는 화가의 모습이 담겨 있습니다. 렘브란트 회화의 감화를 받았다는 전화왕 자신의 말처럼 얼굴만 의도적으로 밝게 표현한 이 작품에서는 렘브란트의 영향을 엿볼 수 있습니다. 나정구는 어두운 방 안에서 새어나오는 정구의 빛을 그린 작품입니다. 일등원 이름 그대로 하나의 등불을 표현하듯 어두운 화면에 빛을 비추는 이 작품은 강렬한 빛의 대비를 보여줍니다. 이때부터 그는 빛을 작품의 주제로 삼았습니다. 일등원 생활을 통해 습득한 무소유의 생활, 참회의 삶 등 명상적 분위기는 이후 그 작품에 지속적인 영향을 주었습니다. 일등원을 떠난 후 그린 램프에서는 여인이 어두운 저녁에 램프나 촛불에 의지하며 불빛을 조심히 다루고 있는 모습을 담았습니다. 서재에서는 칠흑같이 어두운 실내에서 촛불이나 램프가 켜져 있는 모습을 그렸습니다. 1945년 전화왕은 일등원을 떠났습니다. 그러나 광천림 풍경을 계속 그렸던 것으로 미루어 보아 일등원과의 인연은 계속되었다는 것을 알 수 있습니다. 전화왕은 일본에서 행동미술협회 행동전에 지속적으로 참여하며 1951년 행동미술상을 수상하기도 했습니다. 본격적인 작품 활동을 시작할 무렵 전화왕은 중후한 색조로 깊은 정신성을 표현한 화가 스다 구니타로의 사사를 받았습니다. 전화왕의 작품에서 드러나는 암청색의 어두운 색조와 유화 물감의 질감이 두드러지는 방식은 스다 구니타로의 영향을 짐작하게 합니다. 1950년 한국전쟁이 일어나 전화왕의 아버지는 실종되고 부역에 동원된 동생은 과로로 사망합니다. 이러한 한국전쟁 소식은 전화왕에게 충격을 안기게 됩니다. 일본에 있던 그가 할 수 있는 일은 한국전쟁의 참상과 전쟁의 상황을 작품으로 그려 세상에 알리는 일밖에 없었습니다. 이 시기를 기점으로 명상적 분위기를 자아내던 그 작품은 사회 고발적 경향을 띠게 됩니다. 어느 날의 꿈 총살은 근경과 중경의 밧줄로 묶여 교수형에 처한 사람들과 온경에서 이를 보는 사람의 형상을 담고 있습니다. 작품 속 인물은 이목구비가 생략되어 있습니다. 단순하게 표현되어 익명성이 강조되어 있습니다. 한국전쟁의 상황을 직접 보지 못한 그는 3.1운동 당시 조선인 총살 장면의 기록사진을 보고 이 작품을 제작했다고 합니다. 군상에서는 조선인으로 보이는 흰옷을 입은 인물과 무거운 짐을 지고 피난을 가는 인물이 보입니다. 말을 탄 이는 방금 총에 맞았는지 피를 흘리고 있습니다. 아이를 혼자 두고 엎드려 죽은 듯한 남자, 절규하는 여자 등
한국전쟁의 어지러운 정황이 화면에 담겨 있습니다. 갓난이의 매장의 연작인 재회에서는 죽은 아이 옆에 절규하는 여인과 군중들이 뒤엉켜 있습니다. 내세에서 갓난이와 재회를 꿈꾸며 제목을 붙인 것으로 추정됩니다. 그는 전쟁에 대한 공포와 두려움, 참혹한 상황을 작품에 담아 이를 알리고 전쟁을 멈추게 하고 싶었던 것으로 보입니다. (1950년대와 60년대의 전화항은 사회현실과 조국 분단, 제1동포로서 자신의 고민을 태양의 빛으로 상징하여 그리기 시작했습니다. 백두산 천지를 그린 두 개의 태양은 분단된 조국 현실을 상징하는 두 개의 태양과 조국 통일을 바라는 듯한 하나의 태양을 천지에 그렸습니다. 그는 춘향의 죄를 여러 점 남겼습니다. 붉은 치마에 흰 저고리 한복을 입은 여인과 흰 옷을 입은 남자가 서로 포옹하는 모습은 남과 북의 재회와 통일의 염원을 담아 제작된 것으로 보입니다. 남북 분단 이후 돌아가지 못하는 조국에 대한 그리움을 담아 그는 상상 속 조국을 작품으로 남겼습니다. 나의 생가는 고향집과 부모 형제에 대한 화가의 그리움이 담겨져 있습니다. 전화항은 조총련계의 문해동인에 속해 교토 지부장이었습니다. 그는 제1조선인 중학교에서 미술 강사로 일했는데 남북 분단이 고착되면서 학교가 조총련계가 되었고 원래 북한 출신이라 자연스럽게 조총련에 가입하게 되었다고 합니다. 그 때문에 이후 그는 남한에 있는 가족을 만나기 어려웠습니다. 다수 사람들이 처음에는 특별한 이유 없이 남쪽과 북쪽을 선택했지만 남북 분단의 상황으로 서로 만나기 어려운 이상 가족이 되었듯 제1동포들의 상황도 비슷했습니다. 고향에 대한 그리움은 그가 그린 작품 속 인물들이 한복을 입고 표현되는 것을 통해 나타나기도 합니다. 춘향의 재회에서는 평양 시절 보았을 법한 고구려 구분벽화의 색감과 기법을 차용한 듯 보입니다. 그는 고국에 대한 향수와 함께 제1교포로서 자신의 정체성을 표현할 수 있는 소재와 풍경을 그렸습니다. 전화항은 1950년대부터 불상을 그리기 시작했습니다. 그는 백제 간음상, 미륵보살상 등을 주로 그렸습니다. 그는 나라 법륜사의 백제 관음상과 교토 광룡사의 미륵보살 방가 사유상 등을 대상으로 그렸습니다. 그 작품에서 관음상의 이목구비는 뚜렷하지 않습니다. 그 불상은 형태를 자세히 묘사하지 않고 불상에서 느낀 감명과 내면성을 표현하는 것이 특징입니다. 불상은 한 곳에서 고요한 빛을 받고 있거나 화면에 동그란 형태가 그려져 있습니다. 또한 불상의 손에는 불을 들고 있습니다. 이들은 현실의 고민과 번뇌를 넘어 위로와 치유, 마음의 평온을 위한 형상입니다. 전화항은 1970년대 중후반부터 불상을 여인의 형상으로 그렸습니다. 그는 천국이나 정토가 있다면 그건 현세가 아니어선 안 된다고 했습니다. 그래서 현세의 여성은 관음상이고 지인과 선배는 보살이라 여기며 불상을 그렸다고 합니다. 그는 타자와 호수에 전해 내려오는 전설과 실화를 겹쳐 타자와 호의 전설을 제작했습니다. 드넓은 호수인 타자와호는 일제강점기에 많은 식민지 노동자들이 발전소를 건설하기 위해 강제징용되어 사람들이 병들거나 죽음을 당했던 곳이었습니다. 1939년 이들을 추도하는 마음으로 호수 가까이에 힘의 관음상이 건립되었는데 전화항은 타자호의 전설에 유령으로 떠도는 희생자들과 물 위에서 자유롭게 헤엄치고 있는 호수의 수호신인 타자코 히메일 수도 있고 힘의 관음상일 수 있는 한 여인을 그렸습니다. 그는 제2일 조선인으로서 강제징용되어
세상을 떠난 사람들을 추모하는 의미와 함께 이 작품을 남기고 싶었던 것으로 보입니다. 전화항은 호박, 모란, 석류 등의 소재도 다수 그렸습니다. 1970년대 중후반 전화항은 매년 장국사의 활짝 핀 모란을 그렸습니다. 그 모란은 고요하지만 생명력이 느껴지는 동시에 어둠 속에서 빛을 비추는 듯합니다. 전화항에게 꽃은 외형적 아름다움의 대상이라기보다 일제식민지와 남북분단, 제1동포의 차별대우 등을 겪으면서도 건재하게 살아간 생명체에 대한 존엄을 투영한 것으로 보입니다. 그가 그린 다수의 정물과 풍경 작품들도 동그란 태양과 함께 그 주위에 빛이 퍼져가는 모습으로 즐겨 표현되어 있습니다. 화면 상단에 그려진 태양은 그가 자주 그렸던 불상의 광배를 연상시킵니다. 평범한 시골 마을의 고즈넉한 분위기를 그린 이 작품은 인간의 삶에 대한 성스러움을 담고 있습니다. 전화항의 정물, 인물, 풍경에서 드러난 이러한 빛은 그 독특한 개성적 표현이자 인간과 자연에 대한 작가의 숭고한 애정을 느낄 수 있게 합니다. 전화항은 미술 작품과 함께 한국전쟁기 제1조선인의 한계와 고뇌를 담은 소설, 갓난이의 매장, 두 개의 태양, 불이 백도 등 문학 작품으로서 자신의 예술 세계를 표현하기도 했습니다. 1996년 88세의 나이에 세상을 떠난 전화항은 화가인 동시에 문학가였으며 실천하는 인생 철학자였습니다. 그는 한국전쟁뿐 아니라 일제식민지, 남북분단의 갈등과 끊이지 않는 인류의 전쟁에 대한 고통과 고뇌를 자신의 조형 언어로 표현했습니다. 어두운 공간 속에서 빛나는 작은 등불을 통해 식민지 현실과 암담했던 자신의 삶 속 희망을 나타냈고 전쟁의 참극을 인물 형상을 통해 보여주었습니다. 그는 내면 깊숙이 갈구했던 평화로운 세상과 생명의 중요성, 희망을 잃지 않는 메시지를 빛에 담았습니다. 그가 표현한 빛은 어두움을 뚫고 나오는 여명의 빛이며 조국을 비추는 빛, 희망의 빛, 모든 이의 마음을 평화롭게 만드는 빛, 인류를 위한 빛이었습니다.